여러분 안녕하세요. F1 터보 개발자 박수복입니다. 오늘 이 제품을 달고 구간은 여기는 저 포천 내촌을 출발해 가지고서 동대문까지 거리가 4km에서 4.5km 구간입니다. 그럼 지금부터 F1 터보의 기능이 어떻게 나오는지 구간 트립 연비 여러분한테 상세히 거짓 없이 손 장난 없이 상세하게 보여드리겠습니다. 그러면 출발을 하겠습니다. 여기서 구간은 10km 구간과 25km 구간 연비 트립상이지만은 그래도 트립상 이게 숫자가 올라간다는 것은 그만치 연비가 오른다는 얘기예요. 그리고 트립상 연비 가지고서 장난칠 생각은 추호도 없습니다. 그리고 요새 보면은 무슨 사기꾼이니 뭐니 떠들고 고소 고발해 아이고 이놈의 바닥이 참 깨끗이가 못합니다. 그래서 여기는 나 역시 화물차 홀바리 기사입니다. 기사하면서 F1 터보 개발자이고, 그래서 요새 기름값이 장난이 아니죠. 전기차에 밀리고 라보 가격에 밀리고 생계형으로다가 트럭 모시는 사장님들, 특히 탑차 물차 무게 많이 싣고 다니시는 사장님들, 자 이거 끝까지 한번 봐주시기 바랍니다. 10km 구간에서 몇 킬로대로 가고 25km대에서 몇 킬로 가고, 이거 시간이 지루하실 수가 있어요. 근데 끝까지 좀 봐주셨으면 좋겠습니다. 요새 무동력 터보 하나 달자면은 가격이 만만치가 않죠. 요새 또 기름값이 고유가 시대다 보니까 그거 하나 또 가자면은 자 기름 태워야지, 시간 낭비해야지, 하루 일 못하지, 그럴 필요가 없어요. 저한테 이 동영상 보고 이게 진실성이 있는 제품인지 아닌지 판단하시고 저한테 전화 연락 주시면 상세하게 답해 드리겠습니다. 모든 저리만 가자고 그러다가 다 맞춰드리겠어요. 그리고 이 차는 포토 전용으로다가 제가 개발한 제품인데, 이 차는 제 차가 17년 시기고 키로수는 지금 18만 7천 탄 차량입니다. 그래서 이 동영상을 보시고 저게 진실성이 있는지 판단하시고 절대로 트릭 가지고 장난 안 치겠습니다. 지금 14.7이 찍혀 있네요. 14.7. 그러면 10km 지점까지 몇 킬로로 끌고 가는지 자 보시기 바랍니다. 아이고 트립 가지고 장난들 치고 절대로다가 트립 장난 안 칩니다. 1리터에 30 몇 킬로를 뛰니 그런 나는 그런 뻥 차가면서 제 물건 팔고 싶지 않습니다. 아이고
왜 좋은 제품 여러분들이 판단하시기 바랍니다. 자, 여기는 포천 음연리를 지나가고 있습니다. 음연리. 지금 시중에 놔두는 제품들이 아주 무지수하게 많습니다. 그 사람들도 투자와 많은 노력과 시간을 가지고서 다 개발한 제품이 다 성능은 다 있어요. 그 중에 진실된 제품 어느 제품인지 여러분들이 판단하시기 바랍니다. 저는 사기꾼 소리 들어가면서 내 제품 팔고 싶지 않습니다. 자, 이제 포천 구간에서 장현리 그 전에 이제 구도로가 아니라 이제 한 2년 됐지요. 여기가 이제 개통된 지가 외곽 고속도로라기보다 외곽 순환도로고 지금 파랴 터널을 지나고 있습니다. 파랴 터널 지금 14.7 계속 찍고 있습니다. 이 차는 포토 전용입니다. 포토 다른 제품도 있지만은 포토 제품을 내가 별도로다가 포토에만 맞게끔 제가 개발을 했어요. 간단하게. 그렇다고 여러 차들은 콜로에도 달고 터보에도 달고 여러 군데 이렇게 다는 게 공식화가 되고 있어요. 예. 저는 이 제품을 지방에서 택배 받아가지고 간단하게 달 수 있는 그 방법을 제가 채택을 해가지고서 지방에 계신 생계형으로다가 포털 운영하시는 사장님들은 그냥 택배로 받으셔가지고 그냥 한 10분 정도 그 정도 시간 소요가 돼요. 그래서 내가 조금 몇 마디 하다 보니까 지금 15.2가 찍혔습니다. 15.2. 그러면 이거 달리고 고속으로다가 그냥 장기간으로 운행하시는 사장님은 큰 효과를 볼 수 있을 겁니다. 네, 지금 이 구간은 60km 구간입니다. 60km. 15.4를 지금 달리고 있습니다. 저한테 전화 주시면은 저렴한 가격으로다가 다 달아드릴 수 있고, 저를 찾아오시면 제가 달아드리고, 지방에 멀리 계신 사장님들은 택배를 받아서 딱 다루시면 됩니다. 많은 효과. 세상에 지금 현대나 기아에서 근무하시는 박사들, 차에 대해서 이제 박사들이 그렇게 좀 말하자면 개발하신 그 팀이 있는데, 이 사람 팀들이 연비를 1km 올리기 위해서 몇백을 투자해가지고서 그 개발을 해요. 엉뚱장탕하게 1km에 무슨 꼭대기를 타니, 여러분 이거 믿겠습니까? 그런 제품은 없어요. 많이 타야 1.5에서 2km, 이거 보시면 돼요. 무슨 터보를 달고 1리터에 꽃배기를 뛰느니, 여러분들이 이거 믿겠습니까? 저는 생계형으로다가 운행하시는 사장님을 위해서 제가 포토
현재로는 포토만 지금 개발되어 있어요. 아직은 기아 봉고 차에는 그 사이즈가 또 틀리고 장착하는 방법이 틀리기 때문에 내가 우선적으로다가 1톤 포토에만 개발을 해놓은 제품입니다. 아직 얘기도 하는 중간에 여기가 딱 10km 구간입니다. 10km 16.4 여러분 이거 믿겠습니까? 뭐 하기야 이 트립상 구간이 연비는 사실 믿을 건 못 됩니다. 예. 뭐 도로 사정이라는 게 다 있죠. 오르막길도 있고 또 계속 또 내리막길도 있고. 포천 지역은 서울 지역보다 조금 높으니까 여기서부터 약간씩 내려간다고 하시면 봐요. 지금 16 찍혀 있는데 7연비는 여기에서 한 3km 더 다운시켜 주셔야 돼요. 예, 2.5에서 3km 빼주시면 그 연비는 정확한 연비, 그날 뛴 연비가 계산이 딱 나와요. 내가 운행하고서 계산해 보니까 실연비로다가 11.789, 고속도로에서는 뭐 12km대 이상 나오고 실연비가 이 차가 17년식인데 오토가 그 정도 나오면은 여러분 가계부나 체계부에 큰 도움이 될 겁니다. 예. 지금은 15.6을 찍고 있습니다. 그래서 저는 동대문을 매일 나가는 사람이에요. 동대문 콜벌이. 나 역시도 한양 화물에서 저걸 두고 있는 용단차 기사입니다. 기사할자이며 F1 터보 개발자입니다. 다른 제품도 다 있어요. 그래서 이번에 지금 영상 올리는 것은 1톤 전용 1톤에만 맞아. 이 제품은 딴 차에 절대로 안 맞습니다. 1톤 전용. 자, 15.2를 찍고 있습니다. 여기 지나가는 여기가 LPG 주유소가 있고, 또 조금 이제 가면 지금 달리는 구간은 태계원을 지금 향하고 달리고 있습니다. 15.4. 그리고 이 개발이 무수하게 많아요. 터보라는 제품이. 그 제품들이 다 효과는 있어요. 근데 뭐 회사 대표라는 사람이 그걸 뭐 쭉 깔아놓고 아이 깡통 쪼가리니 뭐 그 사람들도 노력 들여서 만든 제품을 그렇게 그냥 짓밟아버리고 뭐 내 물건 하나 팔아먹겠다고 뭐 그러는지 모르는데, 아유 제발 좀 늘 그러지 않았으면 좋겠습니다. 예. 그리고 특허라는 것도 종류가 틀려요. 나 역시 특허가 나 있고 디자인 등록 다 있고 사업자 등록 다 있고 다 가지고 있어요. 이게 특허 중에 와류 발생기라는 게 있고 연료 절감기라는 게 있어요. 그 여러분들이 만약에 어디 가서 달더라도 특허 중에 아마 떡하니
저 달고 사무실에 다 달아놓고 있을 거예요. 유심히 한번 보세요. 이 제품이 와류 발생기인지 연료 절각인지 그걸 확실히 좀 보시기 바랍니다. 지금은 15.1 찍고 있습니다. 속도는 지금 70 조금 넘고 80, 78 정도 지금 밟고 지나가고 있습니다. 아이고, 어제는 그렇게 비가 오고 저기 하더니 오늘은 참 괜찮은 날씨네요. 전국에 비 피해 없이 잘 지나갔나 모르겠네요. 그나마 뭐 뉴스에 이렇게 나오는 거 보면 역대급 태풍이라 해가지고서 큰 걱정들 하셨는데 비 피해 없이 많은 큰 피해 없이 지나갔으니 다행이라고 생각합니다. 여기는 지금 내강리 앞에 지나가고 있습니다. 내강리 앞에 지나가는 키로수는 14.9, 속도는 70km. 여기는 자동차 전용 도로입니다. 생계형으로다가 운행하시는 포토 사장님들은 이 포토가 동반자, 인생의 동반자라고 할 수 있어요. 이걸 가지고서 생계에 도움이 되고자 운행하시니까 그래서 차 한번 사먹으려 5, 6년, 근 한 10년간을 타고 계시니까 이 포토가 동반자라고 할 수 있겠네요. 나 역시 이거 가지고 돈 벌어먹고 생활하고 있고, 또 무동력 터보로 또 간간히 또 이렇게 주문 들어오면은 제가 가서 장착도 해드리고, 그래서 근근히 그냥 생활하고 있습니다. 지금은 여기가 내강리 조금 지나가고 있습니다. 이 구간에 이제 차 흐름에 따라서 청계 국가까지 제가 동영상을 찍을 겁니다. 차 흐름이 좋을 때는 이게 더 연비가 많이 더 찍히고, 흐름이 나쁠 때는 조금 더 다운이 되고, 그렇다고 해서 이 연비가 실연비가 아니라는 걸 여러분 앞에 분명히 말씀드립니다. 이것은 실연비가 아니라 구간 연비입니다. 이 차는 17년 오토 차량입니다. 지금은 14.7. 그래서 꾸준히 이 숫자를 그냥 밀고 갑니다. 이거 안 다르면은 절대로 이 숫자 취소지만은 절대로 이게 안 나옵니다. 아마 12km? 오토가 12km 이렇게 고속도로 상에서 12km 넘기가 힘듭니다. 힘들어요. 약간 오르막길이다 보니까 영칠이 떨어져서 지금 14.4가 찍히고 있어요. 약간 오르막길입니다.
그래서 이걸 저한테 지방에 계시면 전화 주시면은 간단한 건 내가 동영상을 이렇게 장착 중고 이걸 제가 동영상을 보내드려요. 택배를 보내드리는 동시에 동영상을 보내드리면 그대로만 그 장착하시면 돼요. 장착 시간은 넉넉 잡고 그냥 10분이면 끝나요. 10분. 몇 개가 들어가느냐, 배기 하나, 흙기 2개 이렇게 들어갑니다. 가격대는 내가 지금 공개를 안 하고 있습니다. 그러니까 여러분이 얼마 가격대에 살 수 있는지 그걸 제가 여러 이제 주문하시는 분의 그 얘기를 들어봐서 저렴한 가격대로다가 보급하고도 합니다. 분명히 말씀드리지만 지금 2,000원 포토입니다. 포토, 오토. 이건 오토 전용으로 만든 거기 때문에 이 제품은 딴 차에 절대로 안 맞습니다. 물론 뭐 다른 제품도 있어요. 있는데 지금 제가 동영상을 잡고 있는 거는 포토 2 오토입니다. 오토. 자, 또 얘기하다 보니까 여기가 태계원 IC를 지나가고 있습니다. 해서 청계 국어까지만 제가 동영상 찍겠습니다. 그것도 이제 시내 구간이고, 그래서 너무 또 지루하시니까 청계 국어까지만 찍겠습니다. 자, 여기가 갈매 사거리입니다. 갈매 사거리. 갈매 사거리 통과가 14.6입니다. 14.6을 찍고 있습니다. 자, 갈매길을 지나서 여기 구간은 60km 구간입니다. 약 300m 전방에 신호와 속도 위반 단속 구간입니다. 시속 60km 구간입니다. 절대로 다 트립 중간 손장난 절대 안 친 겁니다. 여러분이 이거 트립에 대해서 아시는 분은 알고 또 모르시는 분은 모르실 수도 있어요. 근데 이 숫자는 트립상 연비지 실연비가 아니라는 걸 분명히 말씀드립니다. 지금 연비가 14.4. 장거리 운행하시는 사장님들은
참 가계부나 차계부에 큰 도움이 되실 겁니다. 암만 못하도 1리터에 1kg는 넘게 탑니다. 예, 내가 작게 잡아가지고서 1리터. 응? 이거 달고 출력 좋아지고 연비 감소되고, 응? 연비 좋아지고 그러면 되지. 뭘 더 바라겠습니까? 매연이라는 건 완전 매연은 안 잡히고, 예, 확 잡힙니다. 믿고 전화 주세요. 자, 여기는 갈매동입니다. 갈매 우처 갈매. 신호등이 바뀌어서 출발하겠습니다. 약간 언덕 빠지다 보니까 악셀을 밟으니까 좀 떨어지고 있습니다. 이 숫자 얘가 참 예민합니다. 예민해. 악셀에다 조금만 더 밟아도 숫자가 뚝뚝 떨어집니다. 약 300m 전방에 시속 60km입니다. 13.7. 주행 중에 여기서 리셋 한번 이렇게 손자만 치면은 29km 바로 올라갑니다. 리셋에 대해서 아시는 분은 아마 아실 거예요. 모르는 사람은 이 숫자, 트랩 숫자에 그냥 아주 그 감탄하는 사람들이 있어. 이야, 이게 진짜 7년비는 아닙니다. 약 300m 전방에 신호와 속도 위반 단속. 아이고, 이제 70이 넘다 보니까 이빨 다 빠지고 틀리하다 보니까 말소리가 새 나가고, 이 듣는 분들도 아마 답답해 하실 거야. 이해 좀 해 주십시오. 자, 여기가 이제 갈매를 지나서 이제 여기 서울 땅을 밟았습니다. 이 구간의 행정구역상 서울 중랑구로 되어 있습니다. 여기는 시민이 행복한 서울, 세계가 사랑하는 서울특별시입니다.